Thank you. 食到講食雞肉。Mana, Kak? Mau ke mana? Oh. 過年無得紅包，有個人過年有紅包，有紅包領。你敢求錢人？你求錢人嘛，愛多多個人，𠊎會分你紅包。因為𠊎biasa錄到，𠊎看𠊎live个人啊，有兜biasa，用comment comment个啦。幾歲人个Tampalak。Tampalak，轉去Tampalak哦。Tampalak，轉啊，轉去，轉去背Tampalak哦。來，龍，哎，佢轉得到，佢轉到，你啊，年近節到了，你兜噭紙人，噭紙人，莫上下live啦，𠊎毋曉，𠊎毋曉分你兜噭紙人，噭紙人上下live。𠊎無麼个噭紙人講話哩哈。𠊎無麼个佮你兜噭人講話哦。該噭噭人聽識，食飯中山鳥鹽，中山鳥鹽味精个啦。𠊎曉該講到尾啊，老實講你聽吧。Apalagi咧Tampalak。你落去做下，乜用識Tampalak啊？Tampalak。你麼嘴，你麼个來，你落去做下乜買啊？你轉一步哦，Tampalak哦。Tampalak你乜派做下个。Tampalak轉一步哦，Tampalak。轉哦，轉哦，轉哦，Tampalak。落水電，落水電，轉哦。轉哦，轉哦，收轉來，收轉來翻面。無麼好分你啊。𠊎無麼好分你。你jagung个來，𠊎分你jagung个。麼个啦？Tampalak你莫愛木囊囊啊！該你係會放啊，南疆頭，會落薄馬落忒啊！你啊Tampalak，𠊎係昏昏个頭那緪緪啊！你莫，你該去點點毋會做麼个，人做，弄做下你來有个毋會做麼个。啊，你个哈？Ciluk吧，Tampalak，Tampalak，ciluk吧，Tampalak。𠊎講佢ciluk吧，𠊎講Tampalak ciluk吧，講。佢係年來錯，你愛Tampalak係年來錯人啊。佢毋係食酒，Tampalak毋係食酒，佢耐錯，佢個人食kopi。佢個人食kopi，吂有燒水Tampalak，吂有燒水先Tampalak。你食kopi吧，吂有燒水，該水吂滾啊，該水來先。你該水來先Tampalak。啊，你水來聽musik唱歌。該你來到這時吂有吉他好搞啊，你無搞吉他咯，恁不行聽落人家搞吉他啊，你个錯呢，一隻Tampalak。你班jagung係，你有jagung Tampalak呀？你講啊？該有兩個人包jagung啊，你Tampalak，係你笑，你冷到你班jagung係，你講麼个班佢毋會做麼个？該有jagung好食呀。你Tampalak該算點點無了？你該算點點，細個年呢，你細個年呢啊？你該細個年呢哦呀？呀。你去到愛里長屋啊，你做你里長屋，過年來分你紅包个。你長屋你無欠𠊎邊个東西走啊，對無？𠊎爸下Tampalak啊，𠊎細个喏，𠊎細Tampalak个喏，𠊎爸佢，𠊎爸佢，𠊎就知佢無做賊啊，𠊎驚佢食，𠊎驚佢做賊，徛个徛了啊。你也來食，你Tampalak也來食。Cicilan gadai udah bayar belum dan cilung. Oh, 𠊎有甲小姐講喂，𠊎有甲小姐講喂。𠊎無買有甲你都小姐講喂。𠊎毋係多鐳人嘛，tapi𠊎毋係小姐人樣啊。Jadi𠊎話無買愛讀小姐人komentar。𠊎愛讀，𠊎無買愛兩班搖比啊。因為𠊎毋會甲你都小姐人都講話啊。這擺自家叫叫啊，又甲小姐人，這當麼叫又呢，哈？自家食酒啊，就傍街啊。這擺佢食酒，佢食飯啊，就樣傍街咩？我山椒那類飲啊。傍山椒那類飲，表列梅精那樣个呢。該都無哈。這佢咧係毋係成日寫東西吧？看係這个電子人。看係這个電子人啊。因為佢寫東西咧，佢免當愛寫人兵咯，電子人啊。Apalagi yang lihat電子人komentar, ayam mati jangan makan terlalu banyak. 你免到金沙無？食得生雞啊？你免到老虎無？該電子人無讀有書个咧，還過咬，還過電子啊，電子人咬人啊。這電子人咬人，口子人無愛講到尾。Apalagi，聽到Tampalak用騙出騙出來。TV kan. Jangan senggol dia lagi. Bahaya. 𠊎毋係講騙你个，kawan。好，𠊎把毋係佮你兜口真多講話啦。那個佢講愛買包粟愛變啊，買變包粟啊，𠊎 langsung 買包粟分佢啊，兩個人包个啦。那個你問佢愛無啊，變包粟啊，𠊎分佢包粟啊，分佢包粟買啊。分佢 gratis 啊，兩個人包啦。那個包粟，人家包粟有色有色啊，有 coklat，有 coklat 色啊，有麼色麼色都有哈。啊，這下無 sehat 个包粟。啊，這全部有肉有肉个啊。啊，該肉黏黏黏黏啊，𠊎毋會堵著啦，𠊎凊彩撿啊去啦，無一旁講个啊。啊，這下無做頭路，做頭路買變包粟啊。啊，大大條啊，你買 Tampalak 買包粟，東一粒西一粒个核啊。啊，一粒黏黏啊，你啊。頭到尾啊，你看个頭，到尾黏黏啊。啊，你啊。𠊎幾下分 Tampalak 買包粟啊。愛𠊎啊，愛𠊎正敢分 Tampalak。該買 Tampalak 愛錢啊。Tampalak 買來𠊎這來先啊，該錢。打酒，打精神來，哦，你啥个嘢？愛打精神來。該打𠊎人都還紅眼子啊！該打𠊎人都還紅眼子，還土狗嫲，還拍鐵粉，還這兜巴肚子，這兜沙巴子啊！吂得死大去啊！吂得死大吧，吂變人啊！愁愁愁愁，這兜人做麼个？這兜人你討來食酒，開歌單哦。係毋係麼个變好笑點？毋係，你麼个變好笑點啊？搞到來。Tampalak哦，恁昏个樣，恁樣係恁昏个樣。𠊎買應該無fit了，買一個个廟爺，個廟爺，該人係講有爺啊。大爛死爺，大騙人爺，大騙徒爺。還係講到廟爺了啊？還講到廟爺个。該人係講，𠊎聽都未聽過爺啊。Minuman。你問Tampalak愛分無啊？𠊎分佢分啊！𠊎分佢買兩包jagung。叫學習無金。你minggu depan jangan kabur哦。𠊎 minggu depan 哎喲，minggu depan kasih nyan个都還哪裡啊？走位呢，kawan。現在走走位呢。現在問你啊，愛走走位呢。啊，自家Lisa，自家Lisa都管理在這地方个人啊，因為像Tampalak。𠊎管理地方个人啊。Palak mau lapor kamu Lung pencemaran nama baik. 你們愛講，該講apa？拗攤來嘛？你們愛講攤嘛？𠊎拗愛講拗攤个。Ngai ham รถ busin ni nak lihat. Ni nyen wa nyen รถ busin nak, ai mai yang si. Lung. Mungkin Tampalak mau jual. Buat modal. Mungkin dia mau jual. Buat modal. Memang kamu tidak lihat dia dekat besar di depan motornya. Hanya berani di kampung aja, Lung. 你乜食麻油菇無啊？𠊎分你啊。𠊎分佢一菜市麻油菇，就無來買哦。𠊎分佢麻油菇，意思分佢拿轉去食，無來買係啦。無來買。Untuk食个啦，untuk食个無來買。哦，你分佢10寸哇，分佢食10寸啊。你分佢食雞無？你分佢食雞無啊？煎雞啊？你食啊？𠊎老婆个kampung个，你terasa你摘到很有啥？仰阿龍橋，阿龍親像橋橋橋橋，kampung肚裡歇到了。仰這兜个作用呢？毋使鐳買。你食啊，一terasa都很有食啊。榴蓮都無了，榴蓮愛倒秋風擺，𠊎倒做金做得來。係毋係个榴蓮，兩三隻車都有啊。阿媽有個可以賣人啊。該麼有，該rambai，rambai人啊，麼有，果粒子啦。哪隻樹啦？可以吞人个木啊，吞樹个木啊，無出啊。係𠊎用个果粒子吞人个木啊啦。你看Tampalak木夠堅木个啦。吞落啊，經有出啊，𠊎倒一面前去啦，等講現在經有開門出啊。因為有人買有股得得食啊。Tampalak買有人買有股得得食落去。該本日你到朋友家，基本佢5個咯。佢哪山口用bahasa Turi个啦。該人問佢apa tu bang ya？Biasalah ya, tukar uang ya, tukar uang ya. Nama人分佢買有股食，佢哪夠鐳个啦。該無相信个人啊，無咋做啊。𠊎想愛這兩包jagung，𠊎想愛寄分佢。該包經濟係毋係用个啦？該本日寄5個糯米，佢哪夠荷蘭手啊？佢分5個糯米个，用佢無買會認識，反正佢認識荷蘭手食个。佢可認識荷蘭手食个放個屁。因為其實啊，基本佢5個糯米，一隻佢哪夠荷蘭手个啦。有𠊎個認識荷蘭手个放個屁个。𠊎無買認識飯个，個認識薄米个，嘛個認識薄米了个。該本日佢講啊，講做麼个頭路个，做頭路就該賺到麼个東西个，做頭路乜無發財个，無做頭路乜本本恁樣个，個樣當堵堵，個樣當堵堵下去。吂知啊，舊年佢講佢賣jagung哦，𠊎langsung𠊎聽佢賣jagung，langsung摘兩包jagung分佢啊。講兩包jagung恁分个樣啊，恁分，佢講恁分哦。講恁分个，你兩蚊買哦。Mungkin話佢，到你寄下分佢吧，tetap分佢夠鐳个係。同𠊎樣去叫老公佢話講，𠊎恁老公佢个人哦，𠊎一聽啊，落去買包，買个包薯啦。𠊎就熬𠊎包薯啊，熬兩個籠包，𠊎寄下山口洋。嘛佢變下去講佢買雞血哦，變過去，佢langsung變下去講買雞血哦啊。Buat pete jagung. 無，毋曉。𠊎用Tampalak个提自己𠊎，你提子，你寄分𠊎，寄分你兩包jagung。今日麼好天變个，kawan。你去尋有，在這世界上有像阿龍親恁好个人無啊？𠊎頭佢買包粟，𠊎就摘𠊎包粟摘秋呀，摘秋佢，𠊎把托个有肉有肉个分佢買啊。𠊎打巴拉你老闆寄分𠊎，你買包粟啊，𠊎都有包粟，𠊎講。50萬，50萬了，50萬4萬先啊，你買秋買秋樣來算，𠊎講。𠊎算佢一條1000盾，毋係貴啦，kan？一條1000盾啊。𠊎算佢一條1000盾啊，𠊎就講好喲。嘛佢講兩家人包恁難買个喲。Berarti佢嘛騙人，佢騙人啊，kawan。你毋免講𠊎袂發殺無？𠊎langsung，你聽來啊，你聽來啦。𠊎都分佢做popcorn嘛，這𠊎抹好啦，分佢做popcorn。啊，這个啦，𠊎untuk分佢來變啊，都變啊，變來賣啦。𠊎做麼个你毋添包粟啊？無啦，𠊎講，佢毋怕用，該浸了糖精个，用佢會甜个。浸了糖精啊啦，正來變樣啊。人家會食死人啦，無啦，佢毋會，佢講，毋會知asal鐳賺來先樣。人家山口洋人是食了食了，全部坐到是會落醫院啊，人來浸糖精。佢毋會，毋會，毋會，毋會知，毋會知，毋會知，樣，asal鐳賺來先樣，鐳賺來先樣。也兩家人包兩个仔啊，叫好个問題。嘿，𠊎講話都無目的啦。你看啊，該肉黏黏啊，啊，該肉黏黏啊。你把有色有色个jagung啊，最貴jagung啦。你最貴jagung啊，你有色有色个啊。你毋係單用色个吧？你看啊，有白，有白，有黃，有金啊，有蘇格蘭色个啊。你三種色jagung啊，你可以尋無，kawan？你可以尋像這種形个jagung無？啊？無下佢講，𠊎毋會買jagung，𠊎毋會買jagung，𠊎問佢買買，佢買這些个啊。啊，你講買幾百倍，你本身都普及嘛，紅哦，你講買幾百倍哈，仰哈？都講買jagung，哦，像佢，𠊎摘兩包jagung，像佢毋會買jagung哦，樣啊？你講買普及嘛，紅杯樣形啊？因為有兩包啊，係講𠊎會騙位哇，係𠊎會騙位哇。Mungkin𠊎kan有tunjuk分你儕看呀，你兩包兩包jagung咧，𠊎就dukung佢哇。像Tampalak時佢講paling佢，像Tampalak時佢講selalu lu哈，佢講咩？香啊，佢token香啊。Tit tit tit tit，佢講selalu，佢bangun pagi-pagi token tit tit tit，佢講哇。該隻蛇啊，該隻蛇啊，還有兩隻啦。還有兩隻，兩隻蛇啊，還有當過五隻啊。你莫看𠊎裝个kamera，𠊎 khusus 啊，佢驚死啦，Tampalak來啦，該啲都𠊎有看。該kamera𠊎khusus照Tampalak。Dukuknya Tampalak jual tak bayar uang. Dukuknya durian. Makanya,該都無麼好cocok个人啊。Ini enggak. 做麼Tony Durian佢種恁多馬嬌菇，佢毋會分佢，佢做麼會分𠊎呢，kawan，𠊎問你啊。𠊎問你，kawan，kawan你會知啊？Tony Durian kan種恁多馬嬌菇，種恁多榴蓮，做麼佢毋會分Tampalak？佢在燒到Tampalak，waktu該時有得Tampalak。該alpukat kan無恁大，該Tampalak吧，起頭，起頭該alpukat，頭兩三個籠包。佢在壓到你知道。做麼拉拉佢後期到來練啊，做麼Tampalak佢毋會分佢啊？Tampalak吧，起个人你知啊，頭个alpukat啊。𠊎講你聽啦。𠊎 Tony Durian吧，佢坐本來頭番婆人，番婆人去个炸啦。你聽到Tampalak个名，你聽到還惱啊！因為佢恁壓Tampalak，係愛吧，該一頭無生也一頭樣。該把芒棒啊，正恁大恁大啦，該alpukat乜炸手啊。感謝Tony Durian啊，若馬嬌菇啊，恁甜哦，恁甜了，真正毋會漚若馬嬌菇。無有核啊，punggur个，恁像punggur个啊，恁像punggur種咯啊，毋會漚。聽好了。Tampalak一粒，一皮，一皮啊，Tony Durian乜分佢皮啊。Tony Durian講話，佢行去个人來看啊，Tampalak去个人來看，落个人去看个人啊。若媽買硬八丁子恁青青啊！佢看佢無看無看Tony Durian kan先行，佢坐背後，佢坐背後啊。佢做，佢種人人約佢知咯，佢無有幾多隻幾多隻，佢買青青个八子細細隻細隻个，佢來摘摘來抬落褲袋啊。做做佢个褲袋入入啊，到下轉啦，佢轉个褲袋吧，个褲袋吧，公公个啊，公公啊啦，買alpukat子青青買摘手啊。你買个2萬4啊，个alpukat青青佢拿摘轉去啊，𠊎就佢拿轉去，摘轉去醃滷藥咯。你切手切腳啊，Tampalak。恁樣啊。你Tony Durian買有關樣啊，恁好食咯。Makanya該本日Tony Durian寄分𠊎kan 5 kilo kan。寄分𠊎5 kilo，Tampalak佢寄分佢kilo半啊。該kilo半馬嬌菇佢拿去該pasar Turi拿賣下啦。分佢拿賣下啦，kawan。拿夠鐳啊，拿夠鐳，kawan。佢看到，佢看到Tony Durian分𠊎過多啦，分𠊎過多，佢愛過少啦，佢就來捽雞毛去啊，叫雞毛个雞毛共下捽了啊。佢壓到啦，佢壓到kan意思Tony Durian話大細心，分落佢樣kilo半啊，𠊎5 kilo啊，連人啊，恁人話分5 kilo啊，到尾咧近近咧分落kilo半，就定捽雞毛啊，雞毛个雞毛共下捽啊。該算有路哈，人家曉分你kilo半哈。若媽吼，該人吂表你落暗間都算去咯哈。你係偷了个alpukat，人偷了个哥隆包人啊。Tampalak偷了个alpukat个哥隆包，該本日Tony Durian講啊。人總係講𠊎有个bukti有个。佢生知Tampalak恁好，Tampalak有賊啊。佢佢講上來尋𠊎尞啊。那麼佢去个白沙吉林那部啦，去个白沙吉林那部啊，講Pak講boleh numpang kencing nggak講？講ya WC di dapur講，哈，WC清楚di dapur啦ya，佢行去屙尿啊。麼个belacan啊，蔥頭蒜米啊，還有這兜蝦蓋啊，蝦蓋這舌條啊，舌條都落褲頭落手。落褲頭落手啊！買了兩粒、兩三粒鹹春還會退轉去啊！Makanya恁多人真驚，恁多人真驚，佢去人家屋用个啦。係去人家屋可以，像佢來自家屋可以有个人。係講佢屙尿咧，只喊佢落去第三度屙尿，毋好分佢落到後尾啊。該佢落後尾，若媽吼，買雞子退落褲袋啊，雞子退落。啊，聽阿婆講啦，佢落去後尾啊，落去後尾佢講，若奶佢都發佢講，叮啊叮，叮啊叮啊，無下个褲袋肚叫嘖嘖嘖呢，若媽个雞子會落褲袋落去啦。雞子退啦。係哇，有講係。雞子都還落褲袋落去啦。你知，該人該屋主問佢麼个啊？該屋主問佢啊，講apa tu yang bunyi講？Enggak講，itu nada dering saya講。講該nada dering啦嘛，kimochi講吼。佢偷人个雞子啊？該雞子叫樣嘖嘖嘖嘖呢，跟退落褲袋，偷三隻，三隻雞子。該屋主問佢，講apa tu yang bunyi講？Kok kayak ada suara ayam di kocek kamu? Cakap, enggak, itu nada dering saya講。講kan，該HP nada dering咧哇。Makanya這兜吧，自家愛小心。還有佢个Bentunai買五鋪个，你愛小心講。佢都上面都經知道啊。去个船肚買五鋪啊，買爬等還爬好手啊。佢買五鋪啊啦，買五鋪，等攝上去啊。買5個落五鋪啊，但是賺20個落爬等啊，爬等還會收到啊。Apalagi這今年，今年，哪有敢做？麼个有敢做啊？Makanya Tony Durian佢个panas个嘛有个，佢識驚啊，佢驚啊，佢驚trauma了一輪啊，trauma了一輪啊。該鋪佢間食那post出來，叫用半夜半夜用。你看這兜人喲，你alpukat都還青青喲，還青青，該都吂好食喲。你愛食，你會愛討喲哈。會掃走兩三個籠包，分佢掃走兩三個籠包啊，強去堵落啊。強去恁樣堵落啊！這Tony Durian看到這Majuku好食到啦，langsung摘手啊，langsung摘手無賰啊！因為該本日佢salah到，佢哪樣出來用个Majuku，會打到恁結啊，係分Tampalak看到，生也去啊！Majuku个摘啦，Majuku摘吧，把个樹崩个啦。甲樹崩个啦，kawan。恁衰小啊！Makanya這下佢無買有力个Tampalak curi babi。佢會仰个了，係哇？佢乜偷豬嘛？偷豬肉，偷豬肉啊！因為人家尋个豬嫲，佢哪兜人啊？該豬嫲白過个來豬嫲，該尋該尋東西該毋做得到兜，佢哪兜啊？百個kilo變成60 kilo，會賺死个啊！該幫佢賣豬肉啊，賣豬肉，賣豬肉可以落煞苦子啊！若嘛該人家食个煠豬肉，一隻牙齒燒扁啊，牙齒超飽啊！豬肉落煞苦子啊，你識聽嘛？六安，六安超過1 kilo啊！六安啊！該三層肉可以來辣，佢來辣啦，拿開來，拿開來，佢賣个丟丟隻，丟丟隻煞苦子啊！老人乜毋知，老人敢毋知咯哈？佢拿轉去煠哦，細青細青拿轉去煠，一下切啊，一下剁啊，斧頭剁OK啦，朴刀還切到扁啊！一下切啊，一下切牙籤切爆啊！𠊎乜開个video分你儕看。𠊎開个video分你儕看咧，抹布，𠊎驚抹布到Tampalak。因為佢好好壞壞，又自家辣過了哇。你識聽Tampalak樣處理這个所所事物都，該个能辣，樣問个機子看啊看，識啦。你識看啊？Tampalak樣个老婆，處理這所所事物都啊。佢樣問个機子看啊？該機子講，你麼意思哦？𠊎乜事物都你樣到，又分𠊎看，又寄分𠊎看。𠊎乜無著細衫，又樣樣个人，又寄分𠊎看，你麼意思？係毋係𠊎乜人又無恁等你討討係麼東西？用去哪裡啊？用講。你看該條video，你自己講个話講，𠊎無講騙你吧？講買，你看無tahan呢，買講。Tampalak講啦，該機子講，你仰講買係麼意思講？你仰講買係麼意思？係咩？無tahan，無tahan，係麼意思？無tahan。你做麼樣𠊎乜事物都寄分𠊎看呢？你做麼樣𠊎乜人樣又寄分𠊎看，又講無tahan，無tahan呢？該YouTube有看來看，該YouTube有看來。該機子講个啊。你有講个啊？𠊎乜先聽過，無講。該機子講啊，佢姊妹寄恁个，用堅持無用，用堅持無用。每日食飽肚涼符樣，每日食飽肚涼符樣，用Tampalak啦，這個句子講Tampalak。恬恬harap人救，乜去做囉樣。隻禮拜放去100千樣，放久乜有modal囉樣，乜有好做頭路哦樣，有做頭路了樣，有做頭路啊。人無分佢又罵人樣，人無分佢又罵人樣。雞鋪了樣，雞鋪樣，用雞鋪了。雞鋪了樣，𠊎跟，用佢跟來，佢跟來這位，佢跟來這位，來這位哦，𠊎愛佮𠊎老公睡目个樣，用佢佮佢老公睡目啊。又問半夜哦樣，又問半夜哦樣。佢正啊Messi不兜寄分𠊎看啊。正啊Messi不兜寄分𠊎看，佢無tahan个味，無tahan个。無下好樣。又正啊咩人呢？正啊咩人又寄分𠊎看，又無tahan个味樣。佢自己問佢啊。你麼意思啦？樣樣啊。該意思講佢麼意思啊啦？咩啊咧？咩啊？你看佢，你可以看佢，該YouTube看佢，該面有無？用佢簽，用个手把棍簽个字啊，該都還有啊。你就講哎，係咩？你看，你麼意思啊？係咩？𠊎咩？你都拖拖也麼東西啊？這屎朏兜跌跌係麼樣？這屎朏兜跌跌咯，你屎毋係用單單个啊？該係个狗爺啊，有麼Tampalak啦？Tampalak比較爺咯啦，有個爺啊。比較爛爺，有個爺啊。該本日咧，佢間想愛開bengkel腳車个。該本日間佢想愛開bengkel腳車个，awalnya。佢尋，哇，佢當腳車佢到先跌下正。吂天光啊，雞吂啼啊。雞吂啼，狗吂吠啊。天還吂白啊。就想愛當腳車。正有3日3夜。該麼个碰鏡又會碰啊，麼个碰鏡又會碰啊，還有教練啊，就正3日3夜。嘛就洗个老婆，洗貨，飯婆啊，洗貨啊，全部个，去正个當腳車。問我乜無解啊？佢當腳車也3日3夜。飯食四盤哦啊。飯食四盤。Kopi沖了八杯哦啊。腳車吂好啊，還係食泥泥啊。你無啊？這嫂嫂乜恁樣啊？𠊎屙屎，𠊎屙屎。也係用佢屙屎啊，水源多啊。遽遽用，遽遽遽遽用，我講愛tahan該腳車用，也係tahan。該腳車什麼？該你煞tahan很曉呀。又愛飯婆啊，飯婆tahan，洗貨搬个輪，佢个船來鎖个啊，風扇吹來个啊，把風扇吹來个啊，該船來鎖啊。鎖了，鎖了了，又一個走出來，毋知位大路脣个碰啊去了啊。啊，人家教練啊講，你知佢碰麼个啊？佢碰个ATM箱啊，佢碰个ATM箱啊講。佢愛碰个ATM箱。佢碰个啦。佢碰个ATM箱，佢看花姐會還寄个10條分佢無？看下姐下教會還寄分佢个43條無樣啦。你等，你等啊，Tampalak，你慢慢來等啊。你等啊啦。佢還看个玉妹有寄分佢7條半無？恁樣啊，無擺玉妹敢講，養佢養到死啊。該玉妹還本事養佢無，會先拍佢無樣啊。𠊎知道該兜人坐到先拍佢先來到啊。該玉妹還敢講你機會無？Tampalak，叫你苦乜做乜，你講阿姐聽阿姐養你養到死樣啊。看你先拍佢無啊？看你先拍佢無啊？假使毋係生氣啦，kawan。假使毋係福氣啦。該Dracula。Dracula，你知Dracula，每個个Dracula。係中國个都vampir啊，vampir啊，折下來啊。折到你走走啊。人無半點血啊。每個个Dracula。Dracula該乜逼迫精啊，逼迫鬼啊，哈，逼迫鬼啊。當長啊，你啊當長啦，短褲脫出來先拍佢啊。三角形个短褲啦。脫出來當下先拍佢啊，用該手卡，手卡啦，該手攏䟘來啊，拍錢啊，無本事啊，無本事，本身無本事，萬萬無本事啊。係，該都本身無鐳哦，買白布了，係講有鐳買白布恁樣，先上去啊，該無變哦。南島都有別島，用短褲先拍去哦啊。該鋪間玉妹姐講緊，叫你Tampalak，你放電來樣。你放電來。阿姐，阿姐恁有理，你放電來，Tampalak喲。無幾隻月啊，無兩隻月啊，無一隻月啊，無兩禮拜啊。電話敲門啊，電話敲門啊，莫拉一下邊敲爆手啊。天光日佢就做video，朋友家，朋友家，哎喲，你多攏多攏無點樣敲電分𠊎啊。無點也敲電又講𠊎討鐳哦，無點也敲電又講𠊎討鐳。𠊎吧，3點半𠊎都䟘來買豬肉哦。3點啊了，𠊎䟘來買豬肉了。𠊎3點了，𠊎䟘來買豬肉了。多攏了，多攏多攏了，無用去那搞完了。Langsung啊，當下用个短褲脫出來先拍去啊！Masa OC dipanggil Suni Yap Soso. Suni Yap Soso ONC. 該意思喊人家tahan个腳車，喊人家tahan个腳車啦。這个腳車𠊎來啊，這，該無fit啊，這腳痛啊，這佢个本事正手啊。該兩班是番婆細伙班，細伙班个人，有老婆穩紮tahan呢。你看該video，你看該，你看該樣个，佢个lift欸，該無有个問題啊，看就tahan了。你喲，你會。𠊎屙屎喲，有買東西喲，𠊎屙屎喲，𠊎去屙屎。你間店，你間店哪個lift還？佢店哪個lift還啊？屎朏都無洗，屙了屎，屎朏都無洗，無洗啊？有个無通去沖水，該水間門開到砰下，走出來，買目鏡還走得啊，短褲還走得啊，真个會tahan啊。機會啊，機會啊，機會啊，各位。就係講哦，講到細貨，番婆，番婆細貨，老公，叫家屋人樣啦，帶女啊，帶女啊，帶女開平結啊。帶女啊啦，看又好，又像往擺樣恁該無樣啦。你个人啊，恁多恁精了Tampalak。係往擺先曉哦，係往擺先曉講哦。這樣你有幫助幫助無講？𠊎婆婆過身了，𠊎婆過身了。Padahal佢婆婆過身，你幾百年了啊？敢講佢婆過身啊？講佢婆過身了，係往擺間，往擺人間無買地啊？生爺，好聽啊！叫這樣，這樣，哎呀媽，Tampalak。哎喲，樣，無想到樣，無想到樣，樣無想到了。樣無樣講樣，係麼東西，敢敢講阿姐聽。哎，講話知道，恁樣講話樣無想到，樣阿婆都帶走樣。佢講係毋會salah，樣佢婆，佢婆死毋會salah。人个東西tetap會死樣哈。人東西tetap會死，tapi該佢講出來，佢婆死幾百年咯，你也驚翻講出來樣啊？老子係大洋烏冷樣啊。哦，樣樣啊。講2萬銀啊，講2萬銀樣。係話，講你阿姐有幾幾次次多多少少無樣。𠊎意思話，你下个鬧熱樣，你講鬧熱啊，鬧熱你个毋知，係死老攤，阿爸龍虎攤啊，龍虎攤有一隻鬧熱恁樣係哪？你係鬧熱樣，你係鬧熱樣。人有龍虎恁鬧，恁鬧人个啥啊？死老攤有个恁鬧人哈，你敢講還係講鬧熱？哦，樣。好啦，佢講啦，阿姐都做辦桌鳥樣，這做麼个分人多樣？阿姐又分人多樣嘛，paling曉到，曉到叫七條半樣，叫七條半啊，叫七條半這樣啊，用這樣你叫七條半，毋會恁當工無？毋會超過10條去那樣。用你叫七條半，毋會恁當工無？毋會超過10條去啊，因為超過10條，佢都過無止啊。嘛講超過10條了，毋會恁當工無？你嘛，該老大伯大腸樣啦，大伯大腸个啊。該話，毋係喊人家幫助，該secara tidak disadari ada大伯嘛大腸个啊。啊，這有幫助到你啊，幫助到你嘛，七條半个。哎，講恁當工个，這个毋係幾個十條以內哦。佢會atur緊个紀律了啊。佢會atur了啊，kawan。像你來分人500千，你會笑笑啊？分人500千，佢毋會笑个，跳起來，佢講。到轉馬路个火燒个有鐳用啊。對啦。講早安，早安，早安，發仔，發仔，早安。晚安，晚安，發仔，晚安。發仔有paket飯，有nasi kotak，有這兜，有綠豆水、綠豆糕，樣早安，早安，早安樣。搞個哪有，搞個哪有，搞個哪有。該下時講到老兄，親兄弟都無恁親啊。Dari rumah di mana？哦，講佢對垃圾个。今日請對垃圾講。Kalau usir垃圾dari rumah di mana？這樣講。這樣講。到時候打理人家不在情況，佢講。喊你買螺絲，你買假个螺鐵釘喲，該鐵釘你買買个屋下留假斷啊，佢講。叫个屋下假斷鐵釘了，有意思。那麼个bangunan店，你那隻買鐵釘，該隻無假斷啊？叫講个屋下假斷鐵釘了。叫你買螺絲啊，你買鐵釘啊。你鐵釘屋下你一隻都假斷啊，佢講。霸到樣，一支來一支去樣。像𠊎，佢一走一走開去啊，樣啊。像𠊎樣啊，𠊎交30隻番婆都，還乖乖个，還後生樣。像佢還後生了，還後生个交30隻番婆講。該馬來西亞个Sultan啊，該Sultan个，該番婆都還無30隻啊。像佢還後生了啊。該還後生啊，還後生了。Kawan，kawan，你這個愛tolong你來个畫面先啊。你个愛你來个該一畫面先啊。像佢還後生，還後生了啊。還後生，還後生。愛交30隻番婆个。Tapi該佢只做出一個pernyataan，吾姆交到你冤冤枉枉，又吂分你餓死死樣。該佢只講出來一個pernyataan啊，像吾姆交到你冤冤枉枉，又買頭路又毋會做，又吾姆吂分你餓死樣。該姆吂分你餓死樣。也去巴剎，每鋪買个雞腳轉呢。也去巴剎，買雞頭都雞腳，買雞頭都雞腳。像該巴剎个雞頭，該無買市，無買市都買。有兜人買，cuman佢買一kilo啊2000盾樣。因為該人家養倈倈kan，佢分來搞啊，來搞个養倈倈樣啊。該雞頭kan無買有人來食三腳樣。Kalau係台灣香港食雞頭，雞腳係恁貴啦哈，自家毋知啊。Kalau係講到三腳樣，該雞腳啊，一kilo3000盾。你知買到一kilo3000，買轉來又來醃滷藥啊。該一腳呢閹鱸隻kawan。那轉，外面噴个，算幾年啊落，累个了算膠紙个，放到地頭粉个，就該泡啊，就該泡放到閹尾先，用手好食哦，用手好食哦，該腳閹鱸隻。手好食哦。𠊎愛來買有kopi个先。有無？講人都無講嘢个，叫麼儕？欸，拉拉歇到啊，拉拉，欸，拉拉个貨啊，叫拉拉个貨啦。𠊎都無講佢个，人都無搣佢个，人無搣佢了啊，𠊎無講佢个。哇，出來哦，兩公婆啊，看，兩公婆啊，兩公婆langsung企啊出來，機關槍，那兩，一剎那，那機關槍，一剎那个，一剎那个bazooka，背尾話十劍啊，一剎那，把人趕到。把人趕到，手啊，恁不頭啊。𠊎無搣佢个，叫麼儕，麼儕，麼儕，麼儕。欸，該貨拉拉歇到啊，用拉拉歇到啦。哦，用該無打狗樣啊，該無打狗樣。用該樣个酒仙樣，該樣个酒仙樣，你係啊，用該樣个酒仙樣講，無徛起來咧，我真係啊，講。該樣个酒仙樣。你嘛，佢咪落去恁正常个人咯。佢喊佢老婆買螺絲釘啊。佢老婆買螺絲釘个鎖个gerobak。佢老婆買三四個螺絲釘那恁樣啊。該鐵釘你買幾擺啊？𠊎同你買螺絲釘啊。該螺絲，該鐵釘係講个，你鐵釘你屋下你寄斷啊，寄斷啊，該屋下鐵釘寄斷啊。𠊎還係喊你買啊，𠊎喊你買螺絲釘啊。𠊎喊你買螺絲釘，你買鐵釘。該螺絲釘，該鐵釘啊，冤枉哦！你使到買螺絲釘，你使到買鐵釘啊，屋下都寄斷鐵釘哦。你老幾做一開無，agen tunggal買鐵釘个人啊，屋下寄斷，寄斷鐵釘了，佢講啊。佢屋下都寄斷鐵釘。你寄斷鐵釘，你毋係買，你買做頭路啊？還講愛買無fit，你毋係買你鐵釘寄斷來買fit啊？一個路6000啊？一段六條啊？講寄斷講三段啊？一段六條，兩段12條啊，三段18條啊，該都請佢鐳个吧？該都有本錢來做頭路啊，還講買無fit，還講買無fit，生死啊？你不離空來無？你不空有買啊？你做買个鐵釘就做買無fit啊，kawan，你問你啊。相信剛剛樣形，相信剛剛樣形。Kalau𠊎屋下裡有寄斷壞鐵，𠊎先買𠊎壞鐵咯，daripada𠊎買𠊎無fit个樣形。係無哪哈？真著恁樣形咯。這咩啊？這就當佢溜面賣啦。啊，白家家下佢開邊个無飛，這就當佢裝个路个表演个流風流風樣形。新出个酒，恁分析到。講Tampalak話變醉酒个人啊。哎呀，到啦。恁半肚人啊啦。上个緊講Tampalak話，緊食酒啊，緊醉个人啊。對無？這一下講个名啦。Apalagi樣，你會樣，你落个機會啦，樣个，哦，是樣啦。那如果醉哦，聽到。如果分啊，頭那。無恁分个。你落个機會，如果分哦，如果醉哦。Apalagi你到佢講，喊佢買鐵釘，佢買，喊佢買螺絲，佢買有鐵釘了樣形。講屋下裡都寄斷鐵釘。你買鐵釘了，屋下裡寄斷鐵釘，聽到恁醉啊。如果醉啊，聽到。食了啦。你買了？竹筍啊，竹筍燜belacan汁啊。恁涼，𠊎落屋下肚先。恁冷落水啊！有个一輪啊，好樣。啊，落見對个樣。啊，Tampalak係不同人啊哈。你係不同人。Tapi你係不同人，乜不同人啊。Nangka nanti motor tu masuk kan ah? Masangat lah saya mau lah, nanti ke. Kan kau HP. 這其實哦，有一輪啊吼，樣。𠊎老公睡目个，樣，𠊎老見到个。恁樣佢个，佢兩三子愛發到哪去啊？Jadi si，佢姊妹行，只是mungkin mau susah bawa，好怎麼樣啊？佢去个寮，意思去个山口洋港，你來寮啦吼。佢好無去養个樹，你這个傻傻个死物啊！佢養个機子去看啊！該麼个意思講，該麼死物就拖拖咯哈？𠊎像該機子簡單咯。嗶嗶，你看，你有無tahan个嗶？該機子都問佢啊，你麼意思？恁樣講話樣啊？轉手啦，轉手佢養隻咩呢？養隻孫女隻傻傻个呢啦。有養，養有基本个機子看。嗶嗶，你看，有無tahan个嗶？對，你麼意思？你恁樣講話喲，係毋係𠊎面那拖拖，也麼東西？這意思啦。這係有影个，kawan。所以該幫佢講，要愛上來拉拉里捉𠊎啦。若拉哥啦，愛上來拉拉里捉𠊎講pencemaran nama baik个啦。𠊎當時simpan bukti。你講有影个，Tampalak memang有rencana。𠊎 curiga 到佢搶个機子啊。Tampalak愛搶个機子。佢memang有rencana愛搶个機子啊。係講無用个rencana都買佢會，kalau佢無用个rencana，都買佢會將佢番婆屎朏頭基本个機子看。將佢番婆連基本个機子看佢無tahan了啊。佢會講無tahan了哪。你想係無哪，kawan哈？有rencana愛搶个機子哇？Karena無得到樣个kesempatan啊。佢無樣个kesempatan啊。Coba si無人个哈，無辦法人个哈。無名路哈。你Tampalak乜毋敢做，乜講退鐳見啥个人啊？你乜去會館啊？去會館乜自己个kopi粉敢退轉你屋下去啊？佢登山校長佢selalu可能會有人掉白布啊。Tampalak向龍欸。啊，講你係Tampalak向龍个，只係講三個無辦法。啊，這樣掉資源靠天氣樣个哈。係个啊。𠊎飲路亞啦，你真正飲路亞啦。家姐講，𠊎三個無辦法，分2點个哈。𠊎掉人資啊，講个，等下老公掉人資啊，還靠天來討論哦。2點零哦。該至少佢講佢曉做secretary，該secretary乜曉做个。Apa? Bangun. Hah? Bangun. Hah? Aku kira tak bangun-bangun hari ini, tidur terus. Apa? Nah, ada kawan. Lạt ơi. Đi mà lấy baju nhìn chim ngay.